আমরা অনেক সময় চিন্তাত থাকি যে আমরার কাছে পুঞ্জি নাই, সামান্য পুঞ্জি, ই সামান্য পুঞ্জি নিয়া কিতা ব্যবসা করমু, কুন ব্যবসা করলে এই সামান্য পুঞ্জি নিয়া আমি ব্যবসা করিয়া লাভবান অইতাম পারমু, ই ধরনের অনেক চিন্তা থাকে। আমরা অনেক ভাইয়াইন্তর হাতো বেশি টেকা থাকে না, অল্প টেকা থাকে, বা কেউ কষ্ট মষ্ট করি 10,000, 15,000, 5,000 টেকা আমরা জোগাড় করি, কিন্তু জোগাড় করিয়া দেখি এই টেকা দিয়া তো কুনু ব্যবসা করার সম্ভব নায়। কিন্তু আজকে আপনাইন্তর সামনে আমি এমন একটা ব্যবসা নিয়া হাজির অইয়ার, যে ব্যবসাটা আপনার হাতো 10,000 বা 5,000 টেকা থাকলে আপনে শুরু করতা পারবা। তো চলুন আমরা দেখে নেই, মানে কি ব্যবসা, কুন ধরনের ব্যবসা, কুন ব্যবসাটা, মানে এত কম পয়সায় কুন ব্যবসাটা করা যায়। তো আপনে যদি ই ব্যাপারে বিস্তারিত জানতা চাইন, তাইলে সম্পূর্ণ ভিডিও দেখুন। Halogen 200 watt, colour colour পাইবা, ওয়ার্ম কালার পাইবা, যে কুনু কালারও পাইবা। ইটা আপনে দিল্লিত যে রেটে পাইবা, এই রেটে আমরার ইখানো পাইবা। কলকাতাত যে রেটে পাইবা, আমরার ইখানো পাইবা। ইটা 200 ওয়াট, ইটা অইছে 100 ওয়াট। 100 ওয়াট অইলো, যে রেটে দিল্লিত পাইবা, কলকাতাত পাইবা, আমরার ইখানো রেটে পাইবা। কালার কালার পাইবা 100 watt, 50 watt, colour colour পাইবা। 50 ওয়াট স্লিম বডিও আছে, ইটাও পাইবা। এসএল বডিও আছে, ইটাও পাইবা। এরপরে পাল লাইট আছে, এরপরে পাল লাইটটা অইছে 60 এলইডি, আর ছোটটা অইছে 36 এলইডি, ইটা পাইবা। এরপরে সিলিংর লাইট পাইবা, কাউন্সিল লাইট, এরপরে পাইবা আপনে এসএমপিএস পাইবা, আপনে পিক্সেলর এসএমপিএস 40টার মতো চলে পাইবা ইটা। আর ইটা ডুম লাইট 35 ওয়াট আছে, 45 ওয়াট আছে, 55 ওয়াট আছে, পাইবা ইটা। এরপরে ফাত্তি লাইট পাইবা, যেটা স্ক্রিনর মধ্যে লাগানি অয়, ওটাও পাইবা। এরপরে পিক্সেল ওটা পাইবা। এরপরে ইটাও পাইবা পিক্সেল, ইটা অইছে। এরপরে ইউএফও তিন কালার জ্বলে, তিন কালার জ্বলে UFO, worm colour অয়, অন্য কালার অয়, তিন কালার জ্বলে। ইটা সুইচ অফ করলে অন করলে অয়, ইটা পাইবা। এরপরে সিলিংর সারপ্রাইজর মাল পাইবা, 12 ওয়াট, 6 ওয়াট পাইবা ইটা। 18 ওয়াটও আছে। 18 ওয়াটও আছে, 18 ওয়াটও পাইবা। এটা বোর্ড বানাইতে যেটা লাগে আর কি, পিক্সেল যেটা বোর্ড বানানি অয় যেটা, colour, multi colour. Multi colour. ইটা পাইবা। আপনারা দিল্লির রেট, কলকাতার রেটে পাইবা ইটা। ইখানো শিলচর, দিলফান নিউ হসপিটাল স্কুলর নিচে পাইবা। পাইবা। এরপরে রুপ লাইটও আছে। রুপ লাইটর মধ্যে কালার কালার পাইবা, মাল্টি কালার পাইবা, যে কুনু কালার পাইবা রুপ লাইট। এরপরে আপনার ইটা অইছে র মেটেরিয়ালস বানাইবার মেশিন। 0 ওয়াট থাকি 24 ওয়াট পর্যন্ত র মেটেরিয়ালস যেটা বাল্ব বানায়, এই মেশিনটা দিয়া বনে, এগুলার মাল পাইবা। এরপরে গাড়ির মাঝে মেশিনটাও আছে, মানে মেশিনটা আছে, মেশিনটাও আছে আমরার ইখানো পাইবায়, র মেটেরিয়ালস পাইবায়। বাল্ব বানানির যতটুকু মেটেরিয়াল আছে, সব ধরনের 5 ওয়াট থাকি লইয়া 24 ওয়াট পর্যন্ত বাল্ব বানানির র মেটেরিয়ালস। র মেটেরিয়াল আছে, লগে মেশিন আছে, বাল্ব বানানির যতটা আইটেম আছে, সব সম্পূর্ণ আইটেম এখানে সম্পূর্ণ আছে। পাইবায়। গাড়িত লাগানির bulb, DC bulb, এটাও আছে। এটা আপনারা এটা হোলসেল নেন? হোলসেল। আমরা হোলসেল। হোলসেল পাইবা, আমরা হোলসেল পাইবা, আপনারা পাইবা, এটা রেট পাইবা, আপনারা দিল্লি, কলকাতা যেখান রেটর বেলা, আপনে দিল্লি যে রেট আছে, কলকাতা যে রেট আছে, আপনে আমার দোকানে সেম রেটে পাইবা। আপনারা আইলে পরে দেখলে, মানে বাল্ব তৈরি করার যাবতীয় সামান। যাবতীয় সামান পাইবা। আইলে পরে আপনারা জিনিসটা এখানে আইলে পরে দেখলে বুঝতে পারবা যে কত রেঞ্জের বাল্ব বনে? ইটা দিয়া 0 watt dim light থাকি লইয়া আপনার 24 ওয়াট পর্যন্ত বানাইতা পারবা নি। আমরার কাছে ইটা র মেটেরিয়ালস আছে। কত দাম থাকি লইয়া কত দামর বাল্ব বানানি যায়? রেটর দিক দিয়া, 13 টেকার থাকি আপনে 98 পর্যন্ত বানাইতা পারবা। একটা টেন্ট হাউসর যত রকমর মেটেরিয়াল লাগে, টেন্ট হাউসর যত রকম আইটেম আছে, মনে করেন লাইট জাতীয়, halogen coin, DJ coin, বা মাল্টি কালার ফাতি কইন, কালারিং ফাতি coin, strip light coin, সম্পূর্ণ জিনিস আমার এখানো আছে। আপনার টেন্ট হাউসর যে কাজ করতে যতটুকু সরঞ্জাম লাগে, ডুম লাইট থাকি লইয়া প্রত্যেকটা জিনিস আমরার এখানো আছে। আপনারা যদি আইন, আমরার এখানো আইলে পরে দেখতে পারবা, দেখিয়া আপনারা যেটা লাগে আপনারা নিতে পারবা। রেট আপনারা এই আমার এখানে দেখলে বুঝতে পারবা যে না, রেটটা কিরকম আছে। বাল্ব তৈরি করার সম্পূর্ণ মেটেরিয়ালস এখানো পাওয়া যায়। আপনে যদি চাইন আপনার ঘরো বইয়া আপনে নিজে বাল্ব তৈরি করতা, তাইলে পারবা। যাবতীয় সামান এখান থাকি কিনিয়া নিতা পারবা আপনারা। আপনে যদি নিজে তৈরি করেন বাল্ব, তাইলে আপনে লাভবান বেশি অইবা। আর যদি তান তান তৈরি করা বাল্ব আপনারা কিনিয়া নিয়া বিক্রি করেন, তে লাভটা একটু আপনার কমিয়া যাইবো। তো আপনে পরিশ্রম যত বেশি করবা, লাভ তত বেশি করবা। তো অনেক সময় দেখা যায় আমরা মানে এগুলা সামান কিনতে গিয়া দিল্লি যাই, কলকাতা যাই, মুম্বাই যাই, অন্যান্য জায়গাত যাই সামানগুলা কিনতে সময়। কিন্তু আজকে আমরার বিরাট একটা সুবিধা অইছে যে শিলচর আমরার একদম বাড়ির নিকটে। আমরা যারা করিমগঞ্জ, হাইলাকান্দি, শিলচর, সোনাই, আশপাশের যত আমরার এই এলাকার মানুষ আছি, পাথারকান্দি, রাতাবাড়ি থাকি লইয়া, আমরা সবর লাগি একদম কিনারো। আপনে যদি আজকে গুয়াহাটিত যাইন বা দিল্লিত যাইন, কলকাতা যাইন, তাইলে আপনার সময় কতটুকু মরের, আপনার খরচ ডবল অর, হোটেল থাকা, হোটেলো খাওয়া, সব কিছু তো আপনার জল থাকিলে সব কিছু আপনে কিনিয়া খাইতে লাগবো। অনেক টেকা খরচ করিয়া যখন সামান নিয়া আপনে বাড়িত আইবা, আওয়ার পরে দেখবা সামানর রেটটা অটোমেটিক একটু বাড়ি গেছে। কারণ আপনার যে খরচ যেটা করছেন, এটা সামানর দিকে অ্যাড তো করতেউ লাগবো আপনার। যদি আপনে শিলচর থাকি আইয়া কিনিয়া নেইন, দিল্লির রেট ওখানো পাইলিতরা। আপনার এদিকে গাড়ি ভাড়া বাঁচের, হোটেল খরচ বাঁচের, এরপরে আপনার সময়টা বাঁচের। আর সব থাকি মূল্যবান জিনিস যেটা, এটা অইলো সময়। আর যদি আমরা সময়টা বাঁচাইলাই, তো এই যে সময় বাঁচের, সময় বাঁচার লগে আরও অনেক মানে মানুষ লাভবান অয় কয়েক দিক দিয়া। যদি আপনার সময় বাঁচে, আপনে দোকানো সময় দিবা, দোকানো বইয়া সামান বিক্রি করবা, আপনার সামানটা বেশি সেল অইবো। আরো কিছু জিনিস আছে আমরার গেছে, আচ্ছা। যেমন কি মেটেল জাতীয় জিনিস, মেটেল আছে যেটা মনে করেন 200 ওয়াট, 100 ওয়াট, 50 ওয়াট, এরা খারাপ অইলে এটার পার্টস আমার গেছে আছে। আচ্ছা, আচ্ছা। যেমন কি আজকে আপনার মনে করেন 200 ওয়াট একটা বাল্ব খারাপ অইছে, তার পিসিবি কয়, পিসিবি খারাপ অইছে, এটা আপনে পাইবা আমার গেছে। আচ্ছা, আচ্ছা। যদি দেখা যায় 100 ওয়াট সেম আছে, যদি দেখা যায় মনে করো তার চোক খারাপ অইছে, চোকটাও আমার গেছে পাইবা। যখন যে কোনো ধরনের এলইডি বাল্ব আপনার যদি খারাপ হয়, তাইলে আমার এখানে র মেটেরিয়াল মানে জিনিস পার্টস পাইবা, যে কোনো ধরনের পার্টস আমার গেছে পাইবা আপনারা, অ্যাভেলেবল পার্টস আছে। আমরা যারা ব্যবসা নিয়া চিন্তা করি আর কিতা ব্যবসাত লাগতাম, কিতা ব্যবসা করতাম, কোন ব্যবসায় লাভ বেশি, কোন ব্যবসাত লাগলে আমরা লাভবান অইমু, তো আর বেশি দেরি না করিয়া আপনারা অউ ব্যবসাত লাগইন, যারা আমরা বেকার ভাইয়াইন্তর মধ্যে যারা যুবক অকল আছি। এরপরে মনে করেন আমরা ডুম লাইট একটা মনে করেন 50 ওয়াট থাকে, 30 ওয়াট থাকে, 40 ওয়াট থাকে, এটারও পার্টস আমরা মনে করেন পিসিবি আছে, লগে তার ড্রাইভার আছে আমরার গেছে। টেন্ট হাউসর যারা যারা কাজ করেন, তারা বেশিরভাগ টেন্ট হাউসর লাগানি থাকে, ডুম লাইট লাগানি থাকে বা হ্যালোজিন লাগানি থাকে, তো এইগুলার পার্টসও আমার গেছে আছে। পার্টস নিয়া আপনারা এটা নিজে নিজে ইয়ে করতে পারবা, আমরা দেখাই দিমু কিরকম লাগানি, নিজে রিপেয়ারিং করতে পারবা। একটু ক্যামেরা দিয়ে চতুর্দিক ঘুরে দেখাইল। এরপরে রেডি টিউবলাইট আছে, আপনারা রেডি টিউবলাইট, 20 ওয়াটর টিউবলাইট আছে, আপনারা নিতে পারবা। এর আগে এই দোকানর একটা ভিডিও আমরা বানাইছিলাম, তো অনেক ভাইয়ে এই দোকান থাকি আইয়া সামান কিনিয়া নিছইন, পরে আমরারে ফোন করি আবার প্রশংসাও করছইন যে আপনারা যেভাবে ভিডিওত কইছিলা, সেম ওভাবে এখানোর সামানগুলা আমরা পাইছি, রেট খুব কম। তো বিশেষ করি আগে আমরা যখন ভিডিও বানাইছি তখন অনেক সামানগুলা কম আছিল, এখন তান তান দোকানো আরও অনেক সামান বাড়াইছইন, তাইন তাইন অনেক জিনিস বাড়িছে, নিশ্চয় আপনারা একটু আগে ভিডিওর মাধ্যমে দেখতে পাইছইন, যেগুলা কিনার লাগি আমরা বহু চিন্তা করতাম, কই পাইমু, কই যাইমু, কই থাকি কিনমু। এগুলা আজকে আমরার ইখানো আই গেছে। তো আগে যারা ভিডিও দেখছইন, আপনারা আইয়া কইছইন যে আপনারা অনেক জিনিস ইখানো আইয়া পাইছইন না, তো আপনাইন্তর মানে সুবিধার লাগি কইয়ার, আপনারা এখন আইবা, আবার নতুনভাবে আইবা, আইয়া যোগাযোগ করবা, ইখানো আপনাইন্তর পছন্দ মতো সব জিনিস পাইবা। অনেক সময় আপনারা আমরারে ফোন করিয়া মানে ঠিকানা জানার লাগিয়া খুব জিও করইন। আমি এখন ইখানো যেন তেন আছইন দোকানর মালিক, তান তানরে কইমু, আপনাইন্তে আপনাইন্তর যেন এই এরিয়ার অ্যাড্রেস খুব সুন্দরভাবে দিবা, যাতে মানুষে সহজে আপনাইন্তর দোকানো পৌঁছিতে পারে। শিলচর civil hospital, civil হসপিটালর কিনার বিলপার রোড আছে, বিলপার রোডো ঢুকিয়া new Oxford school আছে, স্কুলর নিচে আসাম এলইডি র মেটেরিয়াল। আমার নাম্বার অইলো ফোন 8876900473। আপনারা যোগাযোগ করতে পারবা, যে কোনো সময় যোগাযোগ করতে পারবা। ফোন খোলা থাকে সকাল 6টার থাকিয়া রাত্রে 10টা পর্যন্ত ফোন খোলা থাকে, আপনারা যোগাযোগ করতে পারবা। বিশেষ করি যোগাযোগ করবা 6টা থাকি রাত 10টার ভিতরে যোগাযোগ করবা। আর মানে বেশি রাত্রে যোগাযোগ করবা না, কারণ বিজনেসর মানুষ তো, বিজনেস করি রাত্রে একটু আরাম করতে লাগে। আর এই যে ফোন নম্বর যেটা দাদা কইছইন, এটা স্ক্রিনো দেওয়া থাকবো, আপনারা স্ক্রিন থাকি এটা স্ক্রিনশট মারিয়া নিতা পারবা, নিয়া আপনারা সেভ করি রাখিয়া আপনারা যোগাযোগ করবা। আর আপনারা যারা আইবা ইখান থাকি সামান কিনাত আমরার ভিডিও দেখিয়া, তো বিশেষ করি আইলে দাদার লগে এটা শেয়ার করবা যে বরাক কণ্ঠত ভিডিও দেখলাম, দেখিয়া ইখানো আইছি। তো নিশ্চয় আশা করি, মানে বরাক কণ্ঠর পক্ষ থাকি আওয়ার কারণে তান তান ইখানো একটা কনসিডার থাকবো, থাকবো না? থাকবো, থাকবো, থাকবো। ঠিক আছে। আপনার পরিচয় দিলে আমরা, আপনারা যতটুকু জো লাগে আমরা সাহায্য, আমরা জো করমু, আপনারা কনসিডার করমু, যাতে বরাক কণ্ঠর তরফ থাকি আমরা এটা জো করছি আর কি। জি, ধন্যবাদ।